구독해주세요 우선 사과할게 없어서 땡큐 태풍이한테 사과하세요 태풍님 제가 주인이라 죄송합니다 태풍이에게 살찐다며 먹지 못하게 하셨던 네로남불 사과하시죠 네로남불이라 죄송합니다 걸을 때마다 지진이 나서 피해가 심각합니다 사과하시죠 지진이 나게 해서 죄송합니다 사과하는 것에 대해 사과하십시오 사과해서 죄송합니다 아침에 괴물짜장집에서 곱빼기 없다고 진상짓하고 괴물짜장 두 그릇 시킨 거 사과하세요 그런 적은 없지만 죄송합니다 오늘 산 라면에 스프가 안 들어있던데 해명해주세요 스프를 제가 훔쳐먹어 죄송합니다 돼지 체지방률은 24인데 보이는 37이면서 2대형이라고 하다니 돼지한테 사과하세요 돼지님께 죄송합니다 인형님 사과하는 김에 제가 여지껏 매일매일 무거움을 버티다 요즘 조금씩 침몰하고 있는 의자에게 사과하십시오 콘텐츠 조진거 같은데 미리 편집자한테 사과하세요 지금까지 너무 먹어 지탱하기 힘든 다리에게 사과하세요 여러분 제가 지금 이제 발이 보이지 않습니다 발이 보이지 않는 제 발에게 사과드립니다 아 진짜 안 보여 아니야 근데 이게 이 옷 때문이네 아 옷 때문이네 보이긴 보이네 고라치다 걸리면 피 보는 거 안 배웠냐? 인형님 크로마키 앞에서 해주세요 태라 태라 땡큐 늘어나서 고통받는 뱃가죽에게 사과하세요 죄송합니다 사과하시면서 배 편하게 손 올려두시고 계십니까 사과하시죠 아 너무 힘들어 이제 그만 금지 이렇게라도 서있게 해야지 그냥 사과하세요 죄송합니다 아이고 맙소사 아니 님이 폭염 수술한 걸 제가 왜 사과해요 폭염 수술하게 해서 죄송합니다 사과하십시오 어? 사과하십시오 죄송합니다 사과하십시오 죄송합니다 사과하십시오 정중하게 사과하십시오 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 아쉽네요 사과 안죄송해 에이씨 어? 아 너무 어지러워 아하 혼자만 세상 이쁜 거 사과해 아이씨 아오 뷰티푸 죄송해요 어이가 없네 바라바라바라 빠밤 난 좋아해 방금 지랄한 거 사과해 죄송합니다 야 이쁘면 다녀 난 뷰티푸 태풍화 흐흐흐흐흐 저 방금 들어왔는데 사과해 허 죄송합니다 이제 그만 이제 할만하세요 땡큐 아 아 아 아 아 아 무게 지탱해준 침대에게 사과하세요 하 아 아 사과를 두 번 하면 팔과인가요? 안 웃어요? 아 안 웃으시니까 사과하세요 하하하하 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 아니 아줌마 좀 전에 쿵쿵 된다고 했는데 이젠 노래까지 켜고 쿵쿵 돼요? 천천히 천천히 책 읽었더니 시중기간수가 5명의 허락이 시중기간수가 5명의 허락이 하하하하 사과 태풍화 개안쪽개 박 태풍화 하하하하 잘 먹겠습니다 아까 너무 많은 그런 수제 뭐야 Gemma 하하하하 우 하하하하하 그냥 안줘 불쌍해 잠시만요 마지막으로 구 독해주세요